పనితనం బాగుంటుంది అంటున్నారు కదా, సరే పిలిపించండి. అతనితో ఎలా పని చేయించుకోవాలో నాకు బాగా తెలుసు. ప్రభు, మీ ఆలోచన చాలా బాగుంది. ఈ నదీ తీరాన నేను కట్టబోయే ఆ దివ్య భవనం చూసి యాత్రికులు తమ దేశాలకు వెళ్లి దీని అందచందాలను పొగడ్తలతో చెప్పుకుంటారు. కవులు తన్మయులైపోయి పద్యాలు కడతారు. దేశాలు, రాజ్యాలు ఈ భవనాన్ని చూసి అయ్యో మాకిలాంటిది లేకపోయింది అని అసూయ పడతాయి. ఏం ఆచార్య, నేను అప్పచెప్పిన పని ఎంతవరకు వచ్చింది? పనులన్నీ మొదలుపెట్టినట్టేనా? అంతా సక్రమంగా జరుగుతోంది కదా? మహారాజా, మీరేం ఆందోళన చెందొద్దు. ఈ ప్రపంచంలోనే ఒక అద్భుతమైన భవనాన్ని మనం నిర్మించబోతున్నాం. సరిగ్గా అనుకున్న సమయానికి ఆ పనిని పూర్తి చేసిస్తాను. ఇప్పుడంతా సక్రమంగానే జరుగుతోంది. చేద్దాం. దానికంత తొందర ఎందుకు? అయినా 4 ఏళ్ల సమయం ఉంది కదా, నెమ్మదిగా మొదలుపెట్టి పూర్తి చేద్దాంలే.